সিলেট সিটি কর্পোরেশনর পয়লা ইলেকশনো মেয়রর মুকুট ফিন্দিছলা বদরুদ্দিন আহমদ কামরানে। ই সময় কাউন্সিলর অইছলা আরিফুল হক চৌধুরী। এর বাদে একটানা 10 বছর গদিত আছলা কামরান। সিটি কর্পোরেশনর 3 নম্বর ইলেকশনো আইয়া অইছে গদ্দি বদলি। হেভিওয়েট কামরানরে আরাইয়া অউ গদ্দি দখল করছিলা আরিফে। এর বাদে একটানা আরো দুইবার আরিফর গেছে আরছিলা কামরান। ই আরার লাগি দায়ী করা অইছিল দলর কমজুরি সংগঠনর অবস্থারে। আওয়ামী লীগর কয়েকজন নেতার নিমকহারামিও কামরানরে ডুবাইছিল, অউ মাত উঠছিল। এর লাগি ইফিরা সেন্ট্রাল থাকি বেশি গুরুত্ব দেওয়া অইছে দলরে এক রাখাত। সেন্ট্রালর নেতা অকলে সিলেট আইয়া দলর নেতাকর্মীন্তরে শক্ত করি হুঁশিয়ারি দিয়া গেছইন। তারা কইছইন, আরার হ্যাটট্রিক নায়, আনোয়ারুজ্জামানরে দিয়া মেয়র পদ হিরবার ফিরত আনতে অইবো। মেয়র পদ ফিরত আনার অ্যাসিড টেস্টো আওয়ামী লীগর লোকাল নেতা অকল কতখান কামিয়াব অইন, ইকটা বুঝার লাগি বার চাওয়া লাগবো ইলেকশনর রেজাল্ট পর্যন্ত। আর নাও মার্কার এন্টি ভোটে জাতীয় পার্টির লাঙ্গল মার্কার ক্যান্ডিডেট আচমকা কুন্তা দেখাইতে পারবা কিনা, অকটার লাগিও সিলেটর মানষে বার চাওয়া লাগের। ইলেকশনো লাঙ্গল জিতলে অইবো নয়া ইতিহাস। এর আগে সিলেট সিটির ইলেকশনো দুইবার ক্যান্ডিডেট দিলেও জামানত খোয়াইছলা জাতীয় পার্টির ক্যান্ডিডেটে। সিলেট সিটি কর্পোরেশন ইলেকশনো ইফেরা আটজন মেয়র ক্যান্ডিডেট। এর মাঝে মেইন কন্টেস্ট অইবো আওয়ামী লীগর আনোয়ারুজ্জামান চৌধুরী আর জাতীয় পার্টির নজরুল ইসলাম বাবুলর। সিলেটর জাতীয় পার্টির সংগঠনর অবস্থা কমজুরি অওয়ায় পয়লা থাকিউ কর্মীর অভাব আছিল বাবুলর। ইলেকশনো তান ভরসা আছিল নাও মার্কার বিপক্ষর vote. Councillor candidate অকলে ভোটার অকলরে সেন্টারো নিতে পারলে নাও marker anti vote লাঙ্গলো যাইবো, অলান আশায় বুক বান্ধিছইন তাইন। দল ক্ষমতাত থাকলেও মেয়র চেয়ারো নাই দলর কেউর গেছে দুইবারর কষ্ট ইফিরা ভুলতে চাইরা আওয়ামী লীগর মাইনষে। ইবার যাতে আর দলর ক্যান্ডিডেট না আরইন, এর লাগি শক্ত কাম করছে আওয়ামী লীগর সেন্ট্রালে। ঢাকা থাকি বারবার সিলেট আইয়া সিলেটর নেতাকর্মীন্তরে লইয়া বৈঠক করছইন সেন্ট্রালর নেতা অকল। সাফ সিধা জানাই দিছইন, ইফিরা এক থাকা লাগবো। সেন্ট্রালর নেতা অকলর প্রেসারে ইফিরা দলর ক্যান্ডিডেট অকলর জিতানোর লাগি মাঠো খুব কাম করছইন লোকাল নেতা অকলে। নাও মার্কারে জিতাইয়া সিলেট সিটি কর্পোরেশন মেয়রর চেয়ার দখলরে উপহার দেওয়ার লাগি জান সপিলাইরা তারা। সিলেট সিটি কর্পোরেশনর 5 নম্বর ইলেকশন বুধবার। ইলেকশনো মোট ভোটার অইলা 4,86,605 জন। মেয়র পদে আটজন, সাধারণ ওয়ার্ডো কাউন্সিলর পদে 272 জন, আর সংরক্ষিত ওয়ার্ডো কাউন্সিলর পদে 87 জনর ভোটাভুটিত খাড়াইছইন। 190টা সেন্টারো মোট বুথ আছে 1364টা। সিলেট city corporation election সুন্দর আর শান্তিমতে শেষ করার লাগি টাউনো কাম করের 2500র উপরে পুলিশে। মাঠো আছইন 14 জন ম্যাজিস্ট্রেট, 42টা ওয়ার্ডো 42 জন এক্সিকিউটিভ ম্যাজিস্ট্রেট, সামনে থাকি থাকবো একটা করি মোবাইল কোর্ট। ইলেকশনো কুনু ঝামেলা অইলে তারা লগালগ ব্যবস্থা লইবো।